옛날 아주 먼 옛날 아이들의 웃음소리가 끊긴 적막한 집에 한 여인이 홀로 살고 있었습니다. 여인은 매일 밤 텅 빈 요람을 보며 아주 작은 아이라도 좋으니 딸이 있었으면 하고 기도했습니다. 간절함에 사무친 여인은 결국 마을 깊은 곳에 사는 늙은 마녀를 찾아가기로 결심했습니다. 마녀의 집은 낮고 어두웠지만 여인은 두려움을 무릅쓰고 은화 12잎을 건넸습니다. 마녀는 여인의 정성에 감동하여 꼬깃꼬깃한 주머니에서 보리알 하나를 꺼내 주었습니다. 이것은 농부가 밭에 뿌리거나 달기 좋아 먹는 평범한 보리알이 아니란다. 마녀는 의미심장한 미소를 지으며 이 씨앗을 화분에 심고 기다려보라고 말했습니다. 여인은 설레는 마음을 안고 집으로 돌아와 가장 예쁜 화분에 보리알을 심었습니다. 씨앗을 심고 물을 주자마자 흙을 뚫고 기적처럼 싹이 트기 시작했습니다. 줄기는 순식간에 자라났고 고지어 탐스러운 튤립 꽃봉오리가 맺혔습니다. 붉은 꽃잎과 노란 꽃잎이 어우러진 세상에서 본 적 없는 신비로운 꽃이었습니다. 하지만 꽃봉오리는 굳게 닫혀 있어 그 안을 들여다볼 수는 없었습니다. 여인이 꽃봉오리에 부드럽게 입을 맞추자 마법처럼 꽃잎이 톡 하고 터지며 열렸습니다. 그리고 그 꽃의 한가운데 초록색 암술대 위에 아주 작은 소녀가 앉아 있었습니다. 아이는 엄지손가락만큼 작았지만 눈동자는 별처럼 빛났고 미소는 햇살처럼 따스했습니다. 여인은 벅찬 감동을 느끼며 아이의 이름을 엄지공주라고 지어주었습니다. 여인은 반질반질한 호두 껍데기를 구해와 푹신한 제비꽃 잎을 갈아 요람을 만들었습니다. 엄지공주가 잠들 때면 향기로운 장미 꽃잎 한 장을 이불처럼 덮어주었습니다. 낮에는 튤립 꽃잎을 배로 삼아 접시 물 위를 둥둥 떠다니며 뱃놀이를 즐겼습니다. 엄지공주가 노를 저으며 부르는 노래는 너무나 고와서 지나가던 새들도 멈춰 설 정도였습니다. 여인과 엄지공주는 서로를 보물처럼 여기며 하루 행복한 시간을 보냈습니다. 하지만 그 평화롭고 달콤한 시간은 예고도 없이 깨지고 말았습니다. 어느 날 밤 칠흑 같은 어둠 속에서 창문 틈으로 불길한 그림자가 스며들었습니다. 축축하고 끈적끈적한 피부를 가진 늙은 두꺼비 한 마리가 방 안으로 들어온 것입니다. 두꺼비는 호두 껍데기 속에서 잠든 엄지공주를 발견하고는 탐욕스러운 눈을 번뜩였습니다. 코악 내 아들의 신부감으로 아주 제격이겠어. 두꺼비가 쉰 목소리로 외쳤습니다. 두꺼비는 엄지공주가 깰까봐 조심스럽게 호두 껍데기를 통째로 들고 밖으로 나갔습니다. 정원을 지나 진흙투성이인 개울가에 도착하자 못생긴 아들 두꺼비가 기다리고 있었습니다. 아들 두꺼비는 엄지공주를 보자마자 코악 하고 괴상한 소리만 찔러댔습니다. 늙은 두꺼비는 엄지공주가 도망가지 못하도록 개울 한가운데 있는 커다란 연잎 위에 그녀를 올려두었습니다. 아침 햇살에 눈을 뜬 엄지공주는 자신이 낯선 강물 위에 있다는 사실에 소스라치게 놀랐습니다. 주변은 온통 깊은 물뿐이었고 육지로 돌아갈 방법은 어디에도 없었습니다. 엄지공주는 무섭고 서러운 마음에 얼굴을 감싸쥐고 하염없이 눈물을 흘렸습니다. 그때 물속에서 엄지공주의 울음소리를 듣고 작은 물고기들이 머리를 내밀었습니다. 물고기들은 저렇게 예쁜 아가씨가 흉측한 두꺼비와 살아야 한다는 사실에 분개했습니다. 우리가 도와주자. 물고기들은 연잎줄기 밑으로 모여들어 이빨로 줄기를 끊기 시작했습니다. 마침내 줄기가 툭 끊어지자 연잎은 물살을 타고 하류로 빠르게 흘러가기 시작했습니다. 엄지공주를 태운 연잎은 두꺼비가 쫓아올 수 없을 만큼 멀리 아주 멀리 떠내려갔습니다. 강가의 새들은 엄지공주를 보며 정말 아름다운 아가씨구나 하고 노래했습니다. 엄지공주는 허리춤에 묶고 있던 띠를 풀러 지나가는 하얀 나비의 몸에 묶었습니다. 나비가 날갯짓을 하자 연잎배는 모터가 달린 듯 물 위를 시원하게 미끄러져 나갔습니다. 햇살은 강물 위에 황금 가루를 뿌려놓은 듯
반짝였고 세상은 다시 평화로워 보였습니다. 하지만 숲속에는 두꺼비보다 더 변덕스러운 존재들이 살고 있었습니다. 갑자기 윙윙하는 거친 날갯짓 소리와 함께 커다란 풍뎅이 한 마리가 급강하했습니다. 풍뎅이는 억센 앞발로 엄지공주의 허리를 낚아채고는 높은 나무 위로 날아갔습니다. 엄지공주는 너무 놀라 비명조차 지르지 못하고 바들바들 떨기만 했습니다. 풍뎅이는 나뭇잎 위에 엄지공주를 내려놓고 꽃에서 따온 달콤한 꿀을 주며 호감을 보였습니다. 너는 우리와는 다르게 생겼지만 참으로 매력적이구나. 풍뎅이가 느끼하게 말했습니다. 하지만 소문을 듣고 몰려온 다른 풍뎅이들의 반응은 싸늘하기 그지없었습니다. 풍뎅이 아가씨들은 더듬이를 곤두세우며 엄지공주를 위아래로 훑어보았습니다. 어머, 다리가 2개밖에 없네? 정말 불쌍하게 생겼다. 더듬이도 없고 허리는 끊어질 듯 가늘잖아. 꼭 인간처럼 흉측해. 그들의 눈에는 털이 북실북실하고 다리가 6개인 자신들이 미의 기준이었던 것입니다. 주변에 비웃음이 쏟아지자 엄지공주를 데려왔던 풍뎅이마저 마음이 흔들리고 말았습니다. 다시 보니 정말 못생겼군. 풍뎅이는 엄지공주를 숲속 바닥에 매몰차게 내동댕이 쳤습니다. 엄지공주는 데이지꽃 뒤에 엎드려 자신이 흉측하게 태어난 것을 슬퍼하며 펑펑펑 울었습니다. 사실 그녀는 세상 누구보다 아름다웠지만 편견에 사로잡힌 말들이 그녀의 마음에 상처를 낸 것입니다. 엄지공주는 울음을 그치고 스스로 살아남기 위해 숲속 생활을 시작했습니다. 풀이 엮어 작은 침대를 만들고 토끼풀 이발에 매달아 비를 피했습니다. 꽃 속의 고인 이슬로 목을 축이고 달콤한 꽃꿀을 먹으며 여름과 가을을 버텼습니다. 숲은 아름다웠지만 계절의 변화는 작고 여린 엄지공주에게 너무나 가혹했습니다. 차은 바람이 불고 눈이 내리는 겨울이 오자 모든 꽃과 풀들이 시들어 버렸습니다. 엄지공주가 덮고 있던 나무잎은 바스라졌고 얇은 옷 하나로는 추위를 견딜 수 없었습니다. 엄지공주는 살을 애는 듯한 눈보라를 뚫고 살기를 찾아 옥수수밭으로 걸어갔습니다. 꽁꽁 언 땅을 헤매다 다행히 따뜻한 온기가 새어나오는 구멍을 발견했습니다. 그곳은 마음씨 좋지만 수다스러운 들쥐 할머니가 사는 집이었습니다. 어머나, 이 불쌍한 것 좀 봐. 얼른 들어오렴. 들쥐 할머니는 엄지공주를 반갑게 맞이했습니다. 할머니는 엄지공주에게 따뜻한 보리죽을 주었고 엄지공주는 그 대가로 집안일을 도왔습니다. 며칠 뒤 들쥐 할머니는 들뜬 목소리로 이웃에 사는 부자 영감님이 놀러올 거라고 말했습니다. 검은 벨벳 코트를 입은 부자란다. 그분과 결혼하면 평생 편하게 살 수 있어. 찾아온 손님은 바로 털이 부드러운 늙은 두더지였습니다. 두더지는 앞을 거의 보지 못했지만 엄지공주의 아름다운 노래 실력에 단번에 마음을 빼앗겼습니다. 그는 엄지공주를 자신의 거대한 지하저택으로 초대하겠다며 길을 안내했습니다. 하지만 엄지공주는 캄캄하고 곰팡이 냄새가 나는 땅속이 너무나 싫었습니다. 게다가 두더지는 낭만이라고는 전혀 없었습니다. 태양? 꽃? 그런 건 쓸모없고 귀찮기만 해. 땅속이 훨씬 안전하고 좋지. 두더지가 태양과 꽃을 모욕할 때마다 엄지공주의 마음은 답답하게 막혀왔습니다. 하지만 들쥐 할머니는 두더지만한 신랑감이 없다며 결혼을 강요하기 시작했습니다. 두더지는 자신의 집과 들쥐네 집을 연결하기 위해 긴 터널을 뚫었습니다. 어느 날 두더지는 엄지공주에게 터널을 자랑하다가 무언가에 발이 걸렸습니다. 천장에 난 구멍으로 떨어진 꽁꽁 얼어붙은 제비 한 마리였습니다. 두더지는 코웃음을 치며 말했습니다. 채, 시끄럽게 울어대더니 꼴 좋군. 굶어 죽은 개야. 두더지는 차가운 발로 제비를 툭 차고는 무심하게 지나갔습니다. 하지만 엄지공주는 여름 내내 아름다운 노래를 들려주었던 제비가 너무나 안쓰러웠습니다. 그날 밤 모두가 잠든 사이 엄지공주는 몰래 침대에서 일어났습니다.
지푸라기를 꼼꼼하게 엮어 크고 따뜻한 담요를 만들고 마른 꽃잎도 챙겼습니다. 어두운 터널로 돌아간 엄지공주는 제비의 차가운 몸을 담요로 덮어주었습니다. 예쁜 새야, 여름엔 정말 고마웠어. 이제 따뜻하게 편히 쉬렴. 엄지공주가 작별 인사를 하며 제비의 가슴에 머리를 기대었을 때였습니다. 콩탁, 콩탁. 아주 미세하지만 분명한 심장 박동 소리가 들려왔습니다. 제비는 죽은 것이 아니라 주위의 기절의 가사 상태에 빠졌던 것입니다. 엄지공주는 화들짝 놀랐지만 곧 마음을 다잡고 제비를 살리기로 결심했습니다. 그녀는 자신의 체온을 나누어주고 솜을 가져와 제비의 몸을 더 따뜻하게 감싸주었습니다. 다음 날부터 엄지공주는 두더지와 들쥐 몰래 물과 보리알을 가져다 주었습니다. 엄지공주의 지극정성 덕분에 제비는 기적처럼 조금씩 기운을 차리기 시작했습니다. 그 춥고 어두운 지하 감옥에서 제비는 엄지공주에게 유일한 희망이자 친구가 되었습니다. 마침내 봄바람이 불어오고 닫혀있던 땅 위의 구멍으로 햇살이 쏟아졌습니다. 건강을 완전히 회복한 제비는 이제 떠날 준비를 마쳤습니다. 엄지공주님, 저와 함께 숲으로 가요. 제 등에 타시면 돼요. 엄지공주의 마음은 굴뚝 같았지만 자신만 바라보는 들쥐 할머니를 두고 갈 수는 없었습니다. 결국 엄지공주는 눈물을 머금고 제비를 떠나보냈고 다시 어둠 속에 남겨졌습니다. 시간은 야속하게 흘러 두더지와의 결혼식 날이 다가왔습니다. 들쥐 할머니는 엄지공주에게 혼수품으로 배를 자라고 시켰고 거미 넷을 불러 밤낮으로 일을 시켰습니다. 엄지공주는 이제 평생 태양을 보지 못하고 땅속에서 살아야 한다는 생각에 절망했습니다. 결혼식 당일 아침, 엄지공주는 마지막으로 작별 인사를 하기 위해 땅 위로 올라갔습니다. 엄지공주는 두 팔을 벌려 따스한 햇살을 느끼며 하염없이 울었습니다. 안녕 태양님, 안녕 꽃들아, 그리고 내 친구 제비야. 혹시 보게 되면 안부 좀 전해줘. 바로 그때 머리 위에서 짹짹 하는 경쾌하고 반가운 울음소리가 들렸습니다. 고개를 들어보니 지난 겨울 자신이 살려주었던 그 제비가 빙글빙글 돌고 있었습니다. 제비는 엄지공주의 슬픈 얼굴과 결혼식 이야기를 듣고는 다급하게 외쳤습니다. 이제 겨울이 오면 저는 따뜻한 남쪽 나라로 떠나요. 제발 저와 함께 가요. 두더지와 결혼해서 캄캄한 땅 속에 갇혀 사는 건 너무 끔찍해요. 엄지공주는 더 이상 망설이지 않았습니다. 그녀는 용기를 내어 제비의 등 위로 올라탔습니다. 꽉 잡으세요. 제비는 힘차게 날갯짓을 하며 푸른 하늘 높이 솟구쳐 올랐습니다. 발 아래로 옥수수밭과 들쥐의 집이 점처럼 작아졌고 고지어 웅장한 산맥이 나타났습니다. 차가운 바람이 불어오자 엄지공주는 제비의 깃털 속으로 파고들어 몸을 녹였습니다. 며칠을 날아 도착한 곳은 눈부시게 아름다운 꽃들이 만발한 남쪽 나라였습니다. 그곳은 고대의 하얀 신전이 무너져 내린 곳이었는데 돌 틈마다 탐스러운 꽃들이 피어 있었습니다. 레몬과 오렌지 향기가 감돌고 형형색색의 나비들이 춤을 추는 천국 같은 곳이었습니다. 제비는 가장 크고 하얀 꽃을 골라 그 꽃잎 위에 엄지공주를 사뿐히 내려주었습니다. 그런데 놀랍게도 그 꽃 안에는 투명한 날개를 가진 작은 남자가 서 있었습니다. 그는 이 꽃들의 영혼이자 꽃의 나라를 다스리는 왕자님이었습니다. 왕자는 엄지공주를 보고 깜짝 놀랐습니다. 이렇게 아름다운 여인은 처음 보았기 때문입니다. 왕자는 두꺼비나 풍뎅이, 두더지와는 비교도 할 수 없을 만큼 기품 있고 아름다웠습니다. 그는 자신의 머리에 쓰고 있던 황금관을 벗어 엄지공주에게 씌워주었습니다. 당신은 꽃보다 아름답군요. 부디 나의 왕비가 되어 이 나라를 함께 다스려 주시오. 엄지공주는 기쁨의 눈물을 흘리며 왕자의 청혼을 받아들였습니다. 그러자 꽃잎 뒤에 숨어있던 작은 요정들이 쏟아져 나와 축복의 노래를 불렀습니다. 그들은 저마다 가장 아끼는 보물을 선물로 가져왔는데
그중 최고는 은빛 날개였습니다. 요정들이 엄지공주의 등에 날개를 달아주자 그녀도 왕자님처럼 날아오를 수 있게 되었습니다. 왕자는 엄지공주에게 마야라는 새로운 이름을 지어주며 영원한 사랑을 맹세했습니다. 제비는 둥지 위에서 그 모습을 흐뭇하게 바라보며 가장 아름다운 축가를 불렀습니다. 여름이 지나고 제비가 돌아왔을 때 그는 창가에 앉아 이 이야기를 들려주었습니다. 그 창가에 앉아있던 동화 작가는 제비의 노래를 듣고 펜을 들었습니다. 시련을 이겨내고 마침내 행복을 찾은 작은 소녀 엄지공주의 이야기는 그렇게 세상에 전해지게 되었습니다.